పార్టీ వర్కింగ్ ప్రెసిడెంట్ శ్రీ కేటీఆర్ గారి షెడ్యూల్ ఉదయం 10 గంటలకు ఆటో యూనియన్ సీనియర్ నాయకుడు శ్రీ షాఖాన్ గారు తన అనుచరులతో కలిసి బీఆర్ఎస్ పార్టీలో చేరే కార్యక్రమంలో పాల్గొంటారు. శ్రీ కృష్ణారావు గారు తెలంగాణ భవన్ హైదరాబాద్ ఉదయం 10:30 జూబ్లీహిల్స్ నియోజకవర్గం యూత్ సుమారు 50 మంది బీఆర్ఎస్ పార్టీలో చేరే కార్యక్రమంలో పాల్గొంటారు. విద్యాసాగర్ రావు మాజీ తెలంగాణ భవన్ హైదరాబాద్ మధ్యాహ్నం 12 గంటలకు ఆటో డ్రైవర్లతో ఎదుర్కొంటున్న సమస్యలను స్వయంగా తెలుసుకుని వారికి కాంగ్రెస్ ప్రభుత్వం ఇచ్చిన హామీలను వెంటనే అమలు చేయాలని డిమాండ్ చేస్తూ ఆటోలో ప్రయాణిస్తారు. మధ్యాహ్నం 2 గంటలకు మైనార్టీ మీటింగ్ కు హాజరవుతారు.